거대한 파도가 해안가를 덮칩니다. 어선들이 정박한 항구 안으로도 파도가 들이칩니다. 건물 옥상에 있던 대형 구조물은 강한 바람을 버티지 못하고 도로로 떨어졌습니다. 아, 이거 오니까 떨어졌다 그래가지고. 저 그때- 못 봤어요. 그때는 어땠어요? 지금 저 못 들었어요. 전혀? 여기 하도 그래갖고 내려와 보니까 저 네. 정리하러 내려와 보니까 이 떨어져 있는 거예요. 우리 미아원들 정리를 하다 보니까 쿵소리 나니까. 콩소리 나니까 이제. 소리가 나. 30일 오전 9시 30분쯤 강릉 지역에는 초속 15m가 넘는 강풍이 불었습니다. 설악산 미시령에서는 순간 최고 풍속이 초속 32.2m를 기록했습니다. 태풍 때 바람이 평균 초속 15m가량인 점을 고려하면 위력을 짐작해야 합니다. 오늘은 바람이 강하게 불면서 이곳 해안도로까지 파도가 덮쳤습니다. 일부 구간은 차량과 바람의 통행이 통제됐습니다. 이렇듯 강풍과 집중호우가 발생한 원인은 강하게 발달한 온대성 저기압 때문. 전문가들은 여름철 흔히 일어나는 기상현상에 지형적인 원인이 더해진 것이라고 설명합니다. 여기에 기압이 낮아 바람도 강해졌다는 겁니다. 강하게 발달한 저기압의 영향으로 장마철이지만 비가 모질했던 서울, 강원도 동해안 지방 등에 많은 비를 내렸습니다. 강원지방기상청은 1일까지 너울에 의한 높은 파도가 해안도로나 방파제를 넘는 곳이 있겠다며 해안 저지대 침수와 안전사고에 주의를 당부했습니다. 헬로티비 뉴스 박건상입니다.